滿，尚未伺候，必無鄉里。 夫人行禮不便，不如拈土為香。 說得有理。寒窯啊，幾年困守寒窯中，今朝騙你去匆匆，莫道荒野無人識，留取他日細傳想。 請夫人賞茶。 梅香，此處出春，乃是荊棘小徑，還有个河上獨木小橋，這恁多个人馬，如何過得？ 啟稟夫人，李狀元已經派人掌好道路，鋪平石橋，迎接夫人車 駕。狀元果然不忘心儀之人。 請夫人賞茶。吩咐打到狀元府。 遵命。小姐愛先到劉相府。啟稟夫人，先往狀元府。劉相府先。狀元府先。 無錯。 小姐， 聽𠊎吩咐。你摎𠊎拜啊送啊，相爺阿公啊。寒門難升朱門長，你同𠊎去个雪裡送炭，可樂佢錦上添花，他哪裡金屋𠊎寒窯。春茶枝啊間啊，隔彎啊長。 遵命去上。當初狗眼看人低，如今換來頭拉拉。小姐既經前往狀元府，待𠊎速速稟告相爺夫人。 喜得今日生榮貴，金花斜插在無言。簇簇桃花浪，紛紛舉子夢。七篇文共出，別牽持到今，已經得中榜首，一名充軍回鄉前往城南地界迎接夫人，同享榮華富貴，為何至今未回呀？ 叩見狀元爺。 不用。 謝狀元爺。 充軍，命你前往迎接夫人到來，可曾來呀？ 稟狀元爺，夫人隨後就到。 報，劉府家人求見。 啟稟狀元爺，劉府家人求見。 參見。 遵命。劉府家人覲見。 狀元爺在上，老奴叩頭。 老院公請起。 多謝狀元爺。 你就係當初彩樓下傳話个老院公無啊？ 正係老奴。 老院公，到此何事啊？ 奉了老相爺之命，有帖到來，請老爺夫人一同過府啊。 有勞回稟相爺，回帖不及，原帖拜送，過府之事，還需夫人到來，再做商量。 狀元爺說者有理，𠊎先回府稟報相爺就是了。告辭。 老院公請。 𠊎想小姐到來，必然毋肯過府，不免轉去稟告老夫人，相邀相爺到來就是。 報，劉夫人駕到！ 啟稟狀元爺，劉夫人駕到！ 夫人到來咧，快快迎接！ 遵命，同起鼓樂。夫人！夫人請進。 岳父請進。夫人請坐。 岳父同坐。恭喜岳父，脫落掛子，得中狀元。 好說，此乃是夫人得應。 還係相公多才。 夫人，不提多才兩字，有之則可，那係提起呀？ 如何？ 蒙正雖有才，難換酬勞美。實在望風霜，今日春雷起。夫人啊！將命提。得神宗啊，過幾天，天雲平鋪啊，盼丹歸。牛袍掛天不光明。夫人請上，恕下官一拜。 岳父，此地為何來？ 夫人啊，感謝夫人，不離也棄啊，苦守寒那窯，暗願那間。 感謝岳父啊，得中高第啊，已經那樣啊，對啊，不忘啊，妻啊，夫丈夫啊，煩惱啊，為啊喲，人心啊喜啊。 報，劉府外鄉求見。 啟稟狀元爺，夫人，劉府外鄉求見。 參見。 遵命。劉府外鄉覲見。 叩見狀元，叩見夫人。 不用。 多謝狀元夫人。稟狀元夫人，相爺派40名家丁，二頂連環大轎，迎接狀元夫人過府。 夫人，相爺二次相請，你愛去也無愛去啊？ 相公，妾身有言在先，一出朱門誓不歸，已經定著毋去。 梅春，你等轉去，說道夫人初到京城，無暇過府，改日登門拜訪。 遵命。 報，相爺夫人駕到。 稟狀元，稟夫人，相爺夫人駕到。 迎接。相爺，既然今晡愛來相見，當初為何不手下留情啊？ 多話！相爺夫人到來，請進。 賢婿你一同進入。 相爺夫人請坐。 賢婿你同坐。恭喜賢婿得中狀元，可喜可賀。 好事，全靠岳父得勁。 啊，好說，好說。你呀，今日夫榮妻貴，不虧昔日受苦一場，也該心滿意足了。 父親，你走了一個窮酸秀才，分相府失了體面，今日你該登門謝罪，又何勞父親誇獎？ 是。 夫人啊，今日京城相會，理當一家歡樂，莫得出言冒犯尊長。 如此說來，岳父也知得進退。 曉得進退正係讀書人个口氣。 多話！如今賢婿高中，紫袍加身，昔日之事一筆勾銷。 紫袍，紫袍啊！你真是𠊎个大恩人啊！書情還係舊書情，寒門腳出，朱門情 義。爺娘相知長江水，只想爺娘擔肝腸。你回想孩兒時，有過親不怪，今日父親一錯，你煞很難排。先人打主有事錯，腳步踏差馬沙漠，老夫態度不害子，原諒春仙一時錯，一時錯。 小姐，你毋看前面，也愛看後面，你就莫受氣咧。 當然呀，常言道，宰相腹內能撐船，若个肚量啊，比東海還較大啊！若毋係相爺命你賢婿，何來這夫榮妻貴滿堂春啊！ 哎呀！一語點醒此時春啊！霎時恨𠊎面泛紅暈啊！悔當初不識賢才便相嫁啊！只長衣衫，不長文啊！你呀！明珠披埋目，英才曹辰倫，佢皇帝金朝，危難見明君，甘苦辛酸此生擔。望把天啊，是啊，不言啊，雲啊。 岳父！ 賢婿。 父親。 你呀。